네 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 길이라는 시를 읽어드리겠습니다. 길 정철호 누구나 가야하는 길 잘나도 못나도 언젠가 가야하는 길 오늘일지 내일일지 몰라도 사랑도 미움도 없는 길 길이라는 단어만 보면 떠오르는 노래가 있습니다. 마이웨이라는 팝송입니다. 이 곡은 1969년 프랭크 시네트라가 발표한 앨범의 타이틀곡입니다. 세계 여러 가수가 이 곡을 커버했고 번안에서 불렀습니다. 이 곡은 죽음을 앞둔 한 남자가 과거를 뒤돌아보며 자신의 인생을 정당화화한 노래입니다. 여기서 가수는 마이웨이를 진정으로 느끼는 것을 말하는 것이라고 했습니다. 누구나 죽습니다. 그리고 아름답게 죽기를 바랍니다. 죽음만치 평등한 것은 없습니다. 오늘도 저는 길 앞에 서 있습니다. 어떤 길이 오른지는 모르겠지만 앞만 보고 가려고 합니다. 그리고 내 자신을 믿고 내가 느끼는 대로 가고자 합니다. 먼 훗날 저는 이렇게 말하겠습니다. I did it my way. 나는 내 길을 갔다고. 길 정초로 누구나 가야 하는 길 잘라도 못 나도 언젠가 가야 하는 길 오늘일지 내일일지 몰라도 사랑도 미움도 없는 길 네 오늘은 길이라는 시를 읽어드렸습니다. 감사합니다. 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 감사합니다.